G. পাবলিকে তো জগন্নাথপুরি ট্র্যাক আর একটা চাইরো। Let's go, my bro. দামাল বাজাই এক লগে আরকবার। Come on. Jagannathpur baby, track 2. Jagannathpur বাড়ি আমার সবে চিনে বাইরে। এ রাস্তার মাঝে বার অইলে সবে সালাম দেয় রে। এ জগন্নাথপুরি ফুয়াই আমি মনো ডরব নাই রে। আমি তানিম। সো আমরা এখানো আজকে মিউজিক ভিডিও এটা শুট কররাম। সো বাক্কা কদিন ধরি লাইক এটা আপনার প্ল্যানিং চলের জগন্নাথপুর নিয়া, বুঝছইন নি? জগন্নাথপুর পার্ট 1 অলরেডি আইছে, আমরার অলরেডি ইউটিউবো বালা ভিউ কামাইছে, সকলে লাইক ইগু করছইন। সো এখন জগন্নাথপুর পার্ট কররাম আমি, আমার ফ্রেন্ড একটা আহসান, সো ইউকেত থাকে। সো আমি আর হে মিলিয়া আমরা দুইজনে ট্র্যাকটা রেডি করছি। So very soon আমরা মনে করউক্কা আপনারে দেওয়ার ট্রাই কররাম, আর তাড়াতাড়ি পাবলিশ করবো বিষয়টা। ভাষা অইতেছে সিলেটি, আর আমরার মানে স্পটটা অইতেছে আমাদের জগন্নাথপুরটাকে নিয়া, বুঝছইন না? জগন্নাথপুর নিয়া মানে জগন্নাথপুরে লইয়া আমরা রিপ্রেজেন্ট কররাম জগন্নাথপুরটা। সো আমরা অলরেডি জগন্নাথপুর 1 পার্ট বার করছি, সবে বালা লাগছে, সবে লাইক করছইন। সো সবে চাইরা এখন জগন্নাথপুর পার্ট 2 দেওয়ার লাগি। সো এর লাগি আমরা জগন্নাথপুর পার্ট 2 রেডি কররাম। আমরার ইউটিউব চ্যানেল আছে, বেসিক্যালি আমার আহসানের ইউটিউব চ্যানেল আছে, আহসান অফিসিয়াল, আহসান কফিন, আমার আর তার দুইজনে মিললে আছে। সো আমরা ওইখান থেকে পাবলিশ করবো ইনশাআল্লাহ। নেক্সট মান্থের ভিতরে আমরা রিলিজ করার ইচ্ছা আছে।